అమేజింగ్ పెయిర్. ఈ జంట ఎప్పుడూ విడివడవు. ఈ వర్షానికి వచ్చి ఇక్కడే స్టే అయ్యాయి. ఇంత వర్షం ఈ సంవత్సరంలో ఇదే పెద్దది. ఇంత వర్షం ఇప్పుడే చూడటం. కంటిన్యూగా ఈరోజు మార్నింగ్ నుండి వస్తానే ఉంది. ప్రకృతిని ఎవరూ ఆపలేరు కదా. ప్రకృతిలో ప్రతిదీ అందమే కదా. ఎక్కువ వర్షం వచ్చినా భరించలేము, అసలు వర్షం రాకపోయినా భరించలేము. కానీ చూడ్డానికి చాలా బాగుంటుంది. ఈ బాల్కనీ చాలా సేఫ్టీ వీటికి. చాలాసార్లు ఇక్కడే రెస్ట్ తీసుకుంటూ ఉంటాయి. ఒకదానికోసం ఒకటి వెయిట్ చేస్తూ ఉంటాయి. అమేజింగ్ పెయిర్. ఈ మధ్యనే పిల్లల్ని పొదిగి ఆ చెట్టు మీద గూడు కట్టి గుడ్లు పెట్టి పిల్లల్ని పొదిగి ఆ పిల్లలు తిరిగి బ్రష్ అయ్యి బయటికి వెళ్ళిపోయాయి. అంతవరకు ఇవి సేవ్ చేస్తూనే సెక్యూరిటీగా ఉన్నాయి. ఎవ్రీడే మేము చూస్తూనే ఉండేవాళ్ళం. వర్షం అలా పడుతూనే ఉంది కంటిన్యూగా 1 అవర్ నుండి. ఎందుకంటే నీరు కాలువలాగా వెళ్తుంది రోడ్ల మీద. ఆకుల మీద నీళ్లు, వర్షం నీళ్లు తలతల్లాడుతూ చాలా అందంగా ఉంది. ప్రకృతిలో ఏదైనా అందమే కదా. అక్కడికంతా
ఇవన్నీ ఈ చెట్టు మీద పెరిగే కాకులు. ఈ వర్షానికి భూమిలో నీరు నిండితే మనకి త్రాగునీరు సమృద్ధిగా దొరుకుతుంది. కొంచెం ఓపిక పడితే, కొంచెం ఓపిక బట్టి భరించాలి కూడా, తప్పదు. ప్రకృతి మనకే అన్నీ సమకూరుస్తుంది.